Hi children, my name is Nandini. I am studying 10th class. School name is JDPHS Savai-Gudem. ఈరోజు నేను చేయబోయే ప్రయోగం బాటిల్ అండ్ బెలూన్. బాటిల్లో అడుగు భాగాన గాలి ఉంటుంది. బాటిల్కి ఫస్ట్ బెలూన్ యాడ్ చేసి పైన పెట్టాలి. బాటిల్లో గాలి ఉండడం వలన బెలూన్ వెలగదు కాబట్టి వేడి నీళ్ళలో మనం బెలూన్ పెట్టినప్పుడు గాలి అనేది వేడెక్కి ఎక్కడ వెళ్ళనికి ఉండదు కాబట్టి బెలూన్ అనేది పైకి ఉబ్బుతుంది. బెలూన్ ఇప్పుడు నీళ్ళలో బాటిల్ అనేది నీళ్ళలో పెట్టడం వల్ల గాలి అనేది వేడెక్కడం వల్ల బెలూన్ అనేది పైన లావ్ అయ్యింది, ఉబ్బింది. వాయువు వ్యాకోచించి ఉబ్బడం అనేది జరిగింది. పైకి వచ్చింది. అడుగున ఉన్న గాలి నీళ్ళలో పెట్టడం వల్ల వ్యాకోచించి బెలూన్ అనేది ఉబ్బి అనే వాళ్ళు గాలి ఉండడం వలన వేడెక్కి బెలూన్ అనేది పైన లావ్ అవుతుంది. బెలూన్ అనేది ఉబ్బింది. గాలి అనేది సన్నమయ్యి గాలి మొత్తం వేయింది. గాలి చల్లబడుతుంది కదా, చల్లబడినప్పుడు బెలూన్ మళ్ళీ యథాస్థితికి వస్తుంది. వేడి నీటిలో ఉంచినప్పుడు ఏమవుతుందంటే గాలి వ్యాకోచం చెంది పైన గాలి ఎక్కడ పోకుండా ఉంటే ఏమవుతుందంటే బెలూన్లోనికి వేడి గాలి తేలికగా ఉంటుంది. తేలికగా ఉన్నప్పుడు పైకి వస్తుంది అన్నట్టు. ఈ గాలిలో బెలూన్ లోపలికి వచ్చి బెలూన్ ఉబ్బుతుంది. దీన్ని బట్టి మనకి ఏమవుతుందంటే వాయువు సంకోచం చెందినప్పుడు బెలూన్ ముడుచుకుపోతుంది. వాయువు వ్యాకోచం చెందినప్పుడు ఏమవుతుందంటే బెలూన్లోనికి ఆ వాయువు చల్లగాలి కన్నా వేడి గాలి తేలికగా ఉంటుంది, పైకి వస్తుంది కాబట్టి బెలూన్ ఉబ్బుతుంది. ఓకే, అట్లా చెప్పాలి, స్పష్టంగా గట్టిగా చెప్పాలి.